สวัสดีพี่น้องป้องปายผู้ที่ตามทางเพจเฟซบุ๊กเสียงอึ่งทะเลแชนแนล มื้อนี้สิไปบ้านหัวแก้งสารแพพี่น้อง บ่เคยมาทางพี้จักเทื่อ สิบอกว่าเป็นครั้งแรกนี่นะ หลังจากเลี้ยวจากถนนเลยเชียงคาน มาฮอดบ้านโป่งเนาะ บ้านโป่งก่อนสิข้ามไปบ้านธาตุเนี่ย ก็เลี้ยวซ้ายลงมา เลี้ยวซ้ายลงมาผ่านหน้าวัดที่มีต้นตะเคียนใหญ่นะ แล้วก็เลียบน้ำเลยไปเรื่อยๆ นี่เขาเจ้าปลูกต้นหม่อนนะ นี่หม่อนหยังเนี่ย หม่อนเบอร์รี่หรือหม่อนหยังไม้เนี่ยพี่น้อง เห็นหลายส่วนแล้วปลูกหม่อนนี่นะ ทางขวามือนี่เป็นน้ำเลยเนี่ยพี่น้อง ฝั่งขวามือนี่เป็นน้ำเลยนี่นะ สิเลียบน้ำเลยไปเรื่อยๆ บ่เคยเข้ามาทางนี้จักเทื่อ สิไปแก้งสารแพ ไปเบิ่งแก้งสารแพ แก้งน้ำเลย โอ้ ถนนกะมองโค้งแหน่ โต่งแหน่ สันแหน่ ผสมกันไป ธรรมชาติเมืองเลยบ้านเฮากะจั่งซี้ละ ทางภูทางผา ทางโค้งทางสันพี่น้อง แต่ฝั่งขวามือนี่เป็นฝั่งแม่น้ำเลยนี่ละ เลียบน้ำเลยไปเรื่อยๆ โอ้ ข้อยอยากให้หันให้เบิ่งน้ำเลยจัง แต่ว่า ต้องขับรถด้วยความระมัดระวัง แนวจับก็กล้องข้อยกะจับดีแหน่ บ่จับดีแหน่ ต้องเอามือซอยประคอง โอ้ ขึ้นภูลงภู ขึ้นห้วยลงห้วย กินกล้วยหน่อยเดียว ยังเลยบ้านข้อยนะ เขตตำบลหาดทรายขาว ตำบลหาดทรายขาว เนี่ย จังหวัดเลยนั้นสิมีบ้านตำบลทรายขาวนี่อยู่อำเภอวังสะพุงนะ ถ้าตำบลหาดทรายขาวนี่อยู่เชียงคานพี่น้อง เนี่ย โอ้ย เห็นบ้านคนแล้ว บ้านหัวแก้งว่าซั่น ฮอดหัวแก้ง แต่กี้ว่าเอิ้นว่าบ้านนาว่าซั่น บ้านหัวแก้งนี่นะ หัวแก้งแล้วก็สิไปบ้านสารแพบัดนี้ เราจะไปสารแพพี่น้องเอ๋ย เข้าเขตบ้านคนแล้วก่อนนี่นะ บ้านหัวแก้งพี่น้อง บ้านหัวแก้ง ว่าซั่น ผ่านบ้าน บ้านคนแล้ว ให้เลี้ยวมองดอนหอว่าซั่น ไปแก้งสารแพนะ ดอนหอเพิ่นอยู่ได้ล่ะพี่น้อง ฮอดตะปูนะ เบิ่งซอยข้อยหน่อยเด้อ นี่บ้านหัวแก้ง ในเขตบ้านหัวแก้ง นี่บ่เคยเข้ามาทางพี้จักเทื่อ เขตตำบลหาดทรายขาวนี่นะ บ่เคยเข้ามาเส้นนี้จักเทื่อ บ่แม่นเข้าเขตหมู่บ้านสารแพแล้วติบัดนี้พี่น้อง บ้านคนต้องว่าหลายแล้ว บ้านสารแพคักๆ ข้อยว่านะ เอ้า ทางเลี้ยวลงแก้งได้แล้วบัดนี้ ถามคนก่อนเด้อ ถามคนก่อนเด้อ บ้านสารแพ ข้อยเห็นชื่อหมู่บ้านแล้ว บ้านสารแพ ว่าซั่นว่านะ ทางเข้าแก้งนี่เด้ นี่เด้ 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 สต็อปก่อน ถามมันก่อน โอ้ บักม่วงพี่น้อง บักม่วงดกคักแท้วะ หาหม่องจอดรถก่อนบัดนี้นะ จอดได้น้อ โอ้ย จอดได้ละพี่น้อง อุ้ย เพิ่นให้จอดบ่แพง มีหม่องให้จอดบ่นะ ไม่มี บ่มีติ ลงไปได้บ่นะ อุ้ย ลงไปได้บ่